చేయాల్సింది మర్యాద చేయాలి దేవుడు. కాబట్టి ప్రియమైన వెళ్ళారా, మనం గమనించినప్పుడు ఇది ఎప్పటికప్పుడు ఫిర్యాదు చేస్తుంది. ఎందుకంటే రాత్రం బగళ్ళు దేవుని ఎదుట తన దేవుని బిడ్డల మీద ఫిర్యాదు చేస్తుంటారు. కాబట్టి దీని పని ఏంటంటే ఫిర్యాదు చేయటే మరి అంతేంటారు కదా, చింతతో ఎక్కువ చింత కుదుపు. చాలామంది క్రైస్తవులు వారి బ్రతుకు మారం. దేవుని బిడ్డలు ఉంటారు కానీ ఆత్మీయంగా వారి నేత్రాలు విప్పబడి వారి బ్రతుకులు మారవనేటువంటి విషయాన్ని మనం గమనించాలి. అందుకనే ప్రకటన గ్రంథము 12వ అధ్యాయము 10వ వచనం గమనించినప్పుడు ఇది ఎప్పటికప్పుడు ఫిర్యాదు చేయడం మాత్రమే కాదు, కానీ ఇది దేవుని చేత పడద్రోయబడింది, పరలోకము నుంచి వెంటి వేయబడింది. అంటే ఈ సాతాను దూతగణం అంతా, సాతాను అయితే ఎవరైతే సపోర్ట్ చేస్తారో వాళ్ళందరూ పరలోకం నుంచి తోసివేయబడ్డారు. కొంతమంది పాతాళంలో పెట్టబడ్డారు, ఇంకొంతమంది తిరుగుతూనే ఉన్నారు. అది ఎప్పుడు ఏంటనేది చాలా తెలియదు, కానీ నేను చెబుతాను జాగ్రత్తగా. ఇది కేవలం నేను అనేకసార్లు చెబుతా, వేదాంతం చదివినంత మాత్రాన నువ్వు దేవుని వాక్యం చెప్పలేవు. నేను పరిశుద్ధ గ్రంథం పట్టినంత మాత్రాన నువ్వు పరిశుద్ధ గ్రంథం నువ్వు చెప్పలేవు. నీలో ఆత్మీయ నేత్రాలు ఉన్నప్పుడు మాత్రమే the secret of God vision will be shown to your vision. నీలో ఆత్మీయ నేత్రాలు ఆత్మీయంగా లేకపోతే నేను చూడటానికి క్రైస్తవులాగా నేను అనిపించను. అది నా శరీరం, నా తత్వం, నా మాట తీరవడం. కానీ నాకు ఉన్నటువంటి జ్ఞానము నేను దేవుని ఎదిగిన దాన్ని బట్టి ఉంటుంది. అలాగే ప్రతి ఒక్కరి జీవితంలో కూడా ఎందుకంటే ఇది దేవుని చేత పరలోకం నుంచి మరి తోసివేయబడింది. కాబట్టి ఇది ఏం చేస్తుంది, దీని వ్యక్తిత్వం ఏంటంటే ఇప్పటి దినాల్లో మరి ఆత్మీయ ఎదుగుని ఎవరు నమ్మని పై మెరుగులు చూస్తారు, అంతరాత్మను చూడ. అంతరాత్మను చూడాలంటే నీలో దేవుని ఆత్మ ఉండాలి, దేవుని నేత్రాలు ఉండాలి. ఆత్మ నేత్రాలు ఉన్నప్పుడు ఎదటి వ్యక్తి గురించి నువ్వు తెలుసుకోగలుగుతావు. దీని యొక్క సాతాను యొక్క వ్యక్తిత్వం ఉందని మనం గమనించినప్పుడు మరి యేసుప్రభు వారు యోహాను సువార్త 8వ అధ్యాయము 44 అంటేనే నమ్మని యూదులతో ఇలా అంటున్నాడు, మీరు మీ తండ్రి యగు అపవాది సంబంధులు, మీరు మీ తండ్రి యగు అపవాది సంబంధులు, మీ తండ్రి దురాశలు నెరవేర్చగోరుచున్నారు. ఇతన్ని సాతానుని ఇక్కడ దేవుడు యేసుప్రభు వారు ఒక వ్యక్తిగా చూపెడుతున్నాడు. సాతాను బిడ్డలు ఎప్పుడు ఏం చేస్తారు, అబద్ధాలు ఆడతారు, అపనందలు వేస్తారు. వాళ్ళు తప్ప వాడు ఎప్పుడు సాతాను ఎప్పుడు ఒప్పుకుంటారు. మరి ఇంకోటి మనం గమనించినప్పుడు సాతానులో ఉన్నటువంటి ఇది యేసు ప్రభు వారిని అంత ప్రేరేపించింది. మత్తయి సువార్త 4వ అధ్యాయంలో చదివితే 40 దినాలు ఉపవాసం బాప్తిసం పొందిన తర్వాత యేసు ప్రభు వారు అరణ్యానికి వెళ్ళి 40 దినాలు ఉంటే వచ్చే చేసిన భలే చమత్కరిస్తుంది కదా. మాటలు భలే బట్ తెలుగులో ఇది కానీ గ్రీకులో చదివితే చాలా బాగుంటాయి అసలు లాంగ్వేజ్. అంటే ఇదిగో నువ్వు దేవుని కుమారుడు కదా, రాను రొట్టి చేస్తే చమత్కారంగా మాట్లాడుతుందంటే చమత్కారి రెచ్చగొడుతుంది. కానీ యేసు ప్రభు అన్నాడు, మానవుడు రొట్టె వాళ్ళని మాత్రమే యోధులు బాగున్నాడు కదా. రెండోసారి ఏం చేస్తుంది, ఎత్తైన శిఖరాన్ని తీసుకెళ్ళిపోయింది. ఇదిగో నాకు ఒక్క నమస్కారం పెట్టి ఇంటికి చేస్తాను అంటే ఒక రంగం రెచ్చగొట్టింది యేసు ప్రభు అని. అసలే ఉపవాసం ఉన్నాయి ఆయన. ఎందుకు తను సిద్ధపాటు పడుతున్నాడు, సర్వ మానవాళి కోసం ఆయన సిద్ధపాటు పడుతుందంటే మధ్యలో వచ్చి ఇలుసిపోయి ఉంటుంది, ఆటను దాటలు రొట్టెలు చేసుకోమన్నారు. పోనీ ఒక నమస్కారం పెట్టి మొదలు పెట్టేస్తాం కదా, అసలే అలసిపోయాం సొలిసిపోయాం, ఎందుకు దీంతో గొడవ, ఇదిగో నమస్తే వెళ్ళిపోమ్మా ఇచ్చి అని అంటారు. కానీ యేసుప్రభు లేదు, జాగ్రత్త అన్నప్పుడు ఎప్పుడైతే ఈ దేవుని నీవు శోధింపవలన అనగానే పాడింది. ఎందుకు దేవుని శోధింపవలదు, ద పవర్ ఆఫ్ గాడ్, ద పవర్ ఆఫ్ ద టంగ్ గాడ్ హ్యాస్ గివెన్ టు us. మనం ఏదైనా సరే ఇబ్బందులు ఉండొచ్చు, శారీరకంగా మానసికంగా లేకపోతే ఆర్థికంగా ఉండొచ్చు. యేసు నామములో దేవుని నామములో పలుగురు దాకంటే ద డెవిల్ గో అవే ఫ్రమ్ us. చాలా మంది తెలియదు.
కనిపెట్టి ఎదుగుతూ ఉంటారు, గోతట్టం పెట్టి ఎవరిని అడుగుదామా, ఎవరిని ఉంచుదామా, ఎక్కడి నుంచి పోదాం కాదు. ఆస్క్ ఇన్ ద నేమ్ ఆఫ్ జీసస్. ఎప్పుడైతే యేసుప్రభువు వారు దేవుని శోధింపవలదు అన్నారు, వెళ్ళిపోయింది. వేసే శక్తి కూడా సన్నగింది. ఈ విషయం చాలా మంది చెప్పాలి. అప్పుడు దాకా యేసుప్రభువు వారు మాట్లాడారు కదా, 40 దినాలు ఉపవాసం చేస్తున్నాడు కదా, సాతాను అడిగినప్పుడు చక్క సమాధానం చెప్పాడు కదా, సమాధానం చెప్పుకుంటూ కలిసిపోయాడు. అంటే ద పవర్, ద ఇంపాక్ట్, ద డెవిల్స్ పవర్ ట్రైంగ్ టు ఇన్ఫ్లుయెన్స్ జీసస్ క్రైస్ట్. క్రైస్తవ జీవితంలో గమనించాల్సింది ఏంటంటే, నువ్వు ఆత్మీయులు ఎదుర్కొన్నప్పుడు సాతాను ఇబ్బంది పెట్టినప్పుడు ఇబ్బంది పెట్టి తప్పుకుంటాను, కానీ నిన్ను బలహీనపరచడానికి ప్రయత్నం చేస్తాను. ఆత్మీయంగా బలహీనురాలని చేస్తుంది నిన్ను. కానీ നമ്മുടെ దేవతలు తీసి పరిచర్య మన జీవితాల్లో కూడా ఏమంటారా, మనం దేవుని మీద ఉన్నప్పుడు సాతాను పెట్టే అలజడిలో ఇన్ని పుట్టిపోయినా మనం అలసిపోకుండా సొలిసిపోకుండా ఆయన ఏం చేస్తాడు, తన దేవదూతలతో మనల్ని రక్షిస్తాడు. కాబట్టి ఈ సాతానుకు ఉన్నటువంటి వ్యక్తిత్వాన్ని మనం గమనించినప్పుడు చమత్కారి, ఒక చమత్కారంగా మాట్లాడే విధాలు గమనించండి. అనేక మంది ప్రోత్సహించిన చమత్కారమైన మాట్లాడుతుంటారు, ఆత్మీయ మాటలు కట్టకథలు చెప్పి ఆహావుహోనిపిస్తారు, వాక్యాన్ని చెప్పలేదు. ఎందుకంటే వాళ్ళకి వాక్యం రాదు. మహోడలో చెప్పాలంటే వారికి వాక్యము రాదు, వాక్యానుభవం లేదు, ఆత్మీయ అనుభవం లేదు. ఒక ఆయన ఎప్పుడు చరిత్ర చెబుతారు, చరిత్ర చేయని లాభం మీకు రక్షణ లేనటువంటి సువార్త ఇస్ దేర్ ఎనీథింగ్ యూస్. కాబట్టి సాతాను యొక్క మరి గుణాలు గమనించే, వ్యక్తిత్వం గమనించే కదా, ఈ బహు చమత్కారి. ఈ గుణాలు మనం కాస్తే దొంగ అంటే నేను చెప్పట్లేదు సుమా, మొత్తం సువార్త 13వ అధ్యాయం 19 వచ్చింది. ఎవరో పెద్ద దొంగ. ఎందుకంటే ఈ దొంగ ఏం చేస్తాడంటే, ఎవడైనా రాజ్యమును కూర్చిన వాక్యముని విని గ్రహింపై ఉండగా దుష్టుడు వచ్చి వారి హృదయంలో విత్తబడిన దానిని ఎత్తుకొని పోవును. అంటే నువ్వు దేవుడి సంతానికి వచ్చావు, ఏదో సోమవారం నుంచి శనివారం దాకా నీ ఆటలు వాడుతున్నావు, వేరే విషయం. నెట్లో చూసావో ఏ విషయం మీరు చూసావో ఆదివారం 1 గంట దేవుడు దగ్గరికి వచ్చావు. అవి వచ్చినప్పుడు దేవుని వాక్యాన్ని నువ్వు వింటున్నప్పుడంట, ఆ వాక్యాన్ని సరిగ్గా అర్థం చేసుకుంటే ఒక చేసుకొని బయటికి వెళ్ళి నా కుమార్తె వచ్చి వదిలేదన్నట్టు. అంటే వాక్యాన్ని నీ హృదయంలో ఎత్తబడుకోకుండా చేస్తుంది. అందుకే ఇఫ్ యు ఆర్ హ్యావింగ్ హ్యాండ్స్ అండ్ లెగ్స్ టు కెన్ వాక్, డోంట్ మిస్ ద వర్షిప్ ద సండే అన్నాడు. నీ కాళ్ళు చేతులు తిన్నగా ఉన్నప్పుడు ఏదో ఒక ఆలయానికి, దేవుని ఆలయానికి వెళ్ళి దేవుని సన్నిధానంలో దేవుని యొక్క వాక్యాన్ని వినమంటానికి కారణం ఏంటంటే, కాళ్ళు చేతులు తిన్నగా ఉన్నప్పుడు నువ్వు వెళ్ళలేకపోతే నీవు మంచం మీద ఉంది ప్రభు రా అంటే వస్తాడు. ప్రభు రాడు. నువ్వు చేసిన పని నువ్వు చేయకోకుండా, ఆయన పనికిరావాల్సిన టైంలో పనికి రాకుండా, నీకు ఆయన అవసరమైతే ఆయన రాడు. ఇది చెప్పరావాలి. పాపులారా రండి, కానుపుచ్చుకోండి, మేము ప్రార్థన చేస్తాం, మీరు ఎన్ని పాపాలన్నా చేయండి, దేవుడు క్షమిస్తాడు. ఇట్ ఇస్ నాట్ ద వర్డ్ ఆఫ్ గాడ్. మన వాక్యాన్ని గమనించినప్పుడు ఇతను ఏం చేస్తాడు, దొంగ, పచ్చి దొంగ. చాలాసార్లు చాలామంది గమనిస్తుంటారు, బ్రదర్ ఎలా ఏం బాగాలేదండి, బ్రదర్ బాగున్నా ఉన్నప్పుడు బాగున్నానంటే పోయా ఏం బాగాలేదండి, అమ్మ చిచ్చిచ్చినా తెలియదండి. నోరు తెరిస్తే అబద్ధాలే. ఇంకోటి దొంగతనం. నేను చాలామంది గమనిస్తుంటాను, వాడు కొన్నదాన్ని సంతోషపడు, ఆ పక్కింటి దగ్గరికి జైలు తీసుకోవాలి. అది కనపడుకోకుండా కొంతమంది ఉంటారు, ఉదయాన్నే పాప సాయంకాలం అంతా చెల్లి నీళ్ళు పోసుకుంటారు, పూలు కోసం పొద్దున్నే పూలు చూసుకుంటారు. కానీ సాయంకాలం చిన్న కనపడుకుని బయలుదేరతారు, అలా తిరుగుతారు, చూస్తారు. తెల్లారి 3వ గంటకు వచ్చి ఈ తీసుకెళ్ళి పూజ చేస్తారు. మరి దొంగ పూజ ఇష్టపడతారు తప్ప దొంగ డబ్బులతో కొనుక్కొని పూజ చేసి ఇష్టపడతారు చెప్పండి. సింపుల్. ఇంట్లో చెట్టు నువ్వు పూజించుకోవచ్చు కదా, ఎందుకు నువ్వు పూజించేవాడెవరు? దొంగ, గజ దొంగ. కానీ గజ దొంగలే ఇష్టపడతారు తప్ప మంచిగా ఇష్టపడతాడు. కాబట్టి సాతాను పడేది అంటే దొంగ. ఎప్పటికప్పుడు దొంగలిస్తాక ప్రయత్నం చేస్తాడు. ఎప్పటికప్పుడు ఆ దేవుని బిడ్డల ఆత్మను దొంగలించి పతనం చేయాలని, మరి వారిని నాశనం చేయడానికి వాడు ఇష్టపడుతూ ఉంటాడు. విధానాలు అది ఎక్కువైపోయింది. నాకు ఒక పంపుతూ ఉంటారు, ఒక టీచర్ గారు
ఎప్పుడు దేవునికి వ్యతిరేకంగా ఉంటుంది. నేను ఎప్పుడు పోరాటాను. ఎందుకు? ఏదో ఒక రకంగా మనల్ని మనసుకి అటాచ్ చేయనుకుంటారు. ఎందుకు? మిడిమిడిగా అన్నీ ఉన్నాయి. ఇస్రాకేట్ ఎగరబడద్దా? ఎగిరిపడుతుందా? అలాగే నువ్వు ఆత్మీయులు ఎదిగినప్పుడు యు ఆర్ నాట్ గోయింగ్ టు చేంజ్ సింగిల్ సెకండ్స్ చేంజ్ అవ్వమాయి. ఒక సెకండ్ కూడా సాతాను పెట్టుకొని నువ్వు చేంజ్ అవ్వవు. మనం గమనించినప్పుడు ఇది చమత్కారం అన్నాను కదా. సాతాను యుక్తిపుత్రుల చేత కదా. ఎంత చమత్కారం కాకపోతే ఆ అమ్మమ్మ దగ్గరికి వచ్చి ఏమంది, ఓ అవ్వా అవ్వాలి అందులో ముందు తర్వాత ఏమంది కొట్టాలి వేరాలి. నాట్ హ్యాపీ టు సీ ది ఫ్రూట్స్. అసలు వాక్యాలు చదువుతుంటుంది ఉంటుంది. తెలుగులో కూడా చక్కగా ఉంది కానీ కీపులు ఆ పదాలు చేస్తాం. అవ్వ దగ్గరికి వచ్చి పలకచ్చిగా నవ్వలేక సంతోషపడి మాట్లాడుతుంది కదా. గత సర్పం జరుగుకున్నట్టు కాళ్ళు గుర్తుపెట్టుకో. గత సర్పం వచ్చి ఇప్పుడు చెబుతాను. ఎప్పుడు దేవత లూసిఫర్ పడుతుంది. దేవుడు భూమి పుట్టించిన తర్వాత ఈ యొక్క ఏమంటారండి ఏదేను తోటలు అవ్వకి ఆదాముకి ఏర్పాటు చేసినప్పుడు అప్పటికే లూసిఫర్ అతని డిసైపుల్స్ భూబంధల మీదకి పడగలరు. You are not going to find anywhere except you are having a spiritual eye to see. అందుకే అది పడవ నుంచి రా. దాని ఎంట్రన్స్ ఇది వచ్చింది భూమిలో నుంచి, భూమండలం భూమి మీద నుంచి ఏదేదో తోటకు వచ్చింది. ఇట్స్ క్లియర్. అంటే దీని వెనక చాలా చరిత్ర ఉందండి. అది వేరే విషయం. అది ఎప్పుడైనా ఎందుకంటే ఆదాము అవ్వ సృజించబడక ముందు పడిన తర్వాత మనకు ముందు భూమండలం మీదకి సాతాను ఏం చేసి చెట్టు పుట్టకి ఆత్మలు ఆవు. కాబట్టి ఏదేదో తోటలోకి వచ్చి అవ్వమును గురిపించింది. అవ్వమ్మ చేత తన పని తను కసి. ఎందుకు అంటే కొన్ని చర్చ జరిగితే ఆదాము దేవుని చేత నిలుపబడ్డాడు కదా. ఆదామును చూసినప్పుడు ఈ లూసిఫర్ టెంప్ట్ అయింది. ఎప్పుడైతే అవమానం చేశాడో ఇంకా కోపం వచ్చింది. అసూయ ద్వేషం ఎదుటివాడిని చంపేదాకా మనసు సాతాను మరి అవ్వమును చక్కగా మరి ఇచ్చేసింది. అలాగే ఇక్కడ మనం గమనించినప్పుడు ఇది నరహంతకుడు. ఎందుకంటే ఆది నుండి నరహంతకుడై ఉన్నాడని యోహాను సువార్త 8:44 చెప్పబడుతుంది. దానికి సాదృశ్యం ఆది కాలం 4వ అధ్యాయము 8వ వచనం. కయ్యను ఏబేలు, ఒకడు గొర్రెలు కాసుకునేవాడు, ఒకడు పొలం పండించాడు. గొర్రెలు కాసుకునేవాడు ఏం చేశాడు? దేవునికి అర్పించేటప్పుడు బలమైనది శ్రేష్టమైనది దేవునికి అర్పించాడు. వీడేం చేశాడు? ఎందుకు కాల్చేస్తే పోయేదాన్ని కలిపి ఎందుకు పనికిరాని తప్పించాడు. దేవుడు అడిగాడు కదా, నువ్వు మంచి సత్క్రియలు చేస్తే నేను నిన్ను ఆశిస్తుంటే తను తప్పుతో సర్దిద్దుకున్నా. అదే నేను చెప్పాను. నేను ఇక్కడ తను తప్పు సర్దిద్దుకోవట్లా, ఆడ ఆశించబడ్డాడని ఆయన పొలంలో తీసుకెళ్ళి చంపేశాడు. ఇవాళ అనేక మంది దేవుని బిడ్డలు నేను చెప్పుకుంటూ ఎప్పటికప్పుడు ఎంతమంది చంపాలను, మానసికంగా చంపేయలను, శారీరకంగా చంపేయలను హింసిస్తుంటారు. అది దేవుని యొక్క బిడ్డల లక్షణము కాదు. ఎవరి లక్షణం? సాతాను యొక్క లక్షణం. అంత మాత్రమే కాదు కానీ అబద్ధికుడు నోరు తెరిస్తామా? నోరు తెరిస్తే కొంతమంది గమనించింది. ఎప్పుడు నిజంగా చెప్తాను, ఇప్పుడు బతుకుని చెప్పరాడు. ప్రాణం మూడు చెప్పడం మూడు ప్రాణాలు. మరి ఇదంతా విశ్వాసం క్రైస్తుంది. అబ్బో మా ఆయనకి తెలియదు నేను ఏం చేయనండి, చేసామని చేస్తాను. అబ్బాయి మా ఆడికి తెలియదు నేను ఏం చేయనండి, చేసామని చేస్తాను. ఇన్ని అబద్ధాలు ఎందుకు? బతుకు ఒక 60-70 ఏళ్ళు, ఒకవేళ 70 ఏళ్ళు దాటితే ఎప్పటికప్పుడు ఎవడో ముష్టి పెట్టి అన్నం తినాల్సిన బతుకులు అవునా కదా. ఈ కాళ్ళు చేతులు తెలంగా ఉన్నప్పుడు దేవుళ్ళు ఉన్నాం, కాళ్ళు చేతులు పడిపోయినప్పుడు కూడా దేవుళ్ళు ఉన్నాం. నోరు తెరిస్తామంట, నోరు తెరిస్తామంట. కొంతమంది గమనిస్తే చాలా బాధ అనిపిస్తుంది. ఎందుకంటే లాస్ట్లో పతనమైపోతే కారణం ఇది కూడా. నోరు తెరిస్తే అబద్ధం తప్ప నిజం చేయదు. మరి వారి నోటి నుంచి
రాదు. అందుకని ఇక్కడ ఏమన్నాడంటే అబద్ధికుడును అబద్ధములకు జనకుడై ఉన్నాడు. దేవుడేమో ప్రేమ అభ్యాతులు కలిగితే వీడేమో అబద్ధాలకు జనకుడు. మరి మోసగాడు సర్వలోకాన్ని మోసపడుతుంది కదా. చాలా మంది అడుగుతున్నారు, ఏమండి యేసు ప్రభు వారు భూమి మీద పుట్టక ముందు రాకముందే మా చరిత్రలు ఉన్నాయి. రైట్, ఉన్నాయి. ఎందుకంటే అవ్వ ఆదాము ఏదో తోట నుంచి వెలుగులో రాకముందే ఈ సాతాను భూమంలో మీద సింపుల్ అలా కాదు. కాబట్టి అవ్వ ఆదాము భూమి మీదకి ఏదో తోట నుంచి రాకముందే Satan, the Lucifer, had his own establishment, the whole world. That's the reason God made it వాయుమండల అధిపతి అని. ఉరికల్లా వాయుమండల అధిపతి. కాబట్టి ఇతను ఏం చేస్తాడు, ఎప్పటికప్పుడు మోసం చేయటంటాడు. నేను చాలామంది క్రైస్తవులు విశ్వాసం క్రైస్తవులు పతనమైపోతున్నారు. పతనమైపోయి శివశక్తి అని చెప్పి వాళ్ళ దగ్గరికి వెళ్ళి ఆ పాస్టర్ గారు 10వ వంతు అడిగాడండి ఇదని చెబుతాడు. ఇంటికి సిగ్గులేదా? నేను ఎవరు రమ్మన్నాడు? యేసుప్రభు నువ్వు రాని తీసాడా? నీలో మార్పు లేని జీవితం నువ్వు ఎందుకు? నీవు దేవుడు రక్షణ ఉండాలంటే ముందు నువ్వు